바닷가 소리 잠시 들으실래요? 저 밤에 잠을 잘 못 자거든요, 새벽까지. 그럴 때 바닷가 소리 ASMR 된 거, ASMR 별로 안 좋아하는데 이 자연의 카메라를 갖다 놓고 계속 틀어주는 거 있잖아요. 호주도 굉장히 많이 나와요. 낮부터 밤까지 이렇게 녹화해서 그 소리를 자연 그대로 들려주는 소리 있잖아요. 그런 채널이 있거든요, 유튜브에. 그거를 귀에 꽂고 자요. 너무 잠이 안 와서. 근데 이 바다 소리에 잠이 드는 게 참 좋더라고요. 여러분도 이 소리 한번 들어보세요. 바다 소리 너무 예쁘죠?